हेलो फ्रेंड्स, आई एम राजेश। फ्रेंड्स, मेरी इंका मैं यूट्यूब ानल सब्सक्राइब इपड़े सब्सक्राइब चाहिए। अदे विधि पक्ने बेल ऐकन टैप अपड़े नैन यूट्यूब वीडियो अप्लोडा नोटिफिकेशन रूप में मे मोबाइल को। फ्रेंड्स, मैं यूट्यूब ानल्ल टेन्त क्लास संबंध में इंटरमीडियट डिग्री स्टूडेंट संबंध में प्रीवियस पेपर्स इंपारटेंट क्वेश्चन अंड मटेरियल अंड फाइनल पेपर्स फ्रेंड्स कावास वीडियो अनेजी का फैंड चेयर के मैं यूट्यूब ानल प्ले लिस्ट ओपन कावास वीडियो अनेजी का फैंड चयु। फ्रेंड्स, इधना इंस्टाग्राम अकाउंट फ्रेंड्स डाउट्स मेसेज कंपलसरी रिप्लाई अनेता। ओके, नाउ लेट्स स्टार्ट अवर वीडियो। हेलो फ्रेंड्स, आई एम राजेश। फ्रेंड्स, मैं डिग्री फिफ्थ सेमेस्टर संबंध कास्ट अकाउंटिंग यूनिट टू संबंध प्रॉब्लम एक्सप्लेन वीडियो फ्रेंड्स चूँ मन की यूनिट टू नीन मत सेवन प्रॉब्लम्स एक्सप्लेन फ्रेंड्स एक्सप्लेन अभी एमें फिफो लिफो डब्ल्यूपीएमओ नेक्स्ट एमपीएमओ एसपीएम। ओके, प्रॉब्लम संबंधी ईद प्रॉब्लम एक्सप्लेन नेक्स्ट इवच्चे सर की आर वे सर की फार्मूलास अन्ट फार्मूला संबंधी टू प्रॉब्लम्स एक्सप्लेन टोटल यूनिट टू नीचे सेवन प्रॉब्लम्स अने एक्सप्लेन फ्रेंड्स। मैं फर्स्ट फर्स्ट एंटे फिफो प्रॉब्लम अने एक्सप्लेन। ओके, मन के एग्जाम में यह विधि इतारे ईद मोडल्लो मोडल्लो एदना मेथड अने मन की ए यूनिट टू ए नेक्स्ट फार्मूला संबंधी वन प्रॉब्लम अने बी इतारनमें। सो अंदुकनी नैन फिफो संबंध मेथड्स संबंध फाइव प्रॉब्लम्स अंड फार्मूला संबंधी टू प्रॉब्लम्स एक्सप्लेन आ विधि सेवन प्रॉब्लम्स अने एक्सप्लेन मतलब फिफो संबंधी प्रॉब्लम एक्सप्लेन चूँ फ्रेंड्स। नैन फिफो मेथड अंटे एंटे फर्स्ट इन फर्स्ट आउट मेथड अन्ट। ओके, प्रॉब्लम चूसे मुझे जस्ट स्मॉल एडवाइज मेरे एपड़ना सर वीडियो अने स्किप का फ्रेंड्स। ओके, इवनिटेदा लिंक उठाई। ओके, लिंक उबी स्किप फस्ट नीचे लास्ट वर की चूँ अब क्लारिटी अर्थमी। ओके, चूँ मन प्रॉब्लम अने विधिचारे फ्रम दि फॉलोइंग पर्टिकुलर्स प्रिपेयर स्टोर्स लेजर एंड फिफो मेथड स्टोर्स लेजर प्रिपेर चेयर ये मेथड अंत फिफो मेथड द्वारा स्टोर्स लेजर अने प्रिपेर चेयर मन की फस्ट तारीख वे सर की पर्टिकुलर्स अने चुदा। फस्ट तारीख जनवरी 2016 फस्ट तारीख वे सर की ओपनिंग बैलेंस 750 यूनिट्स इच्छा दाने कास्ट वे सर की 38 नेक्स्ट मूडो तारीख इश्यू 375 यूनिट्स अने इश्यू चार नेक्स्ट नागो तारीख पर्चे चैसे इन पर्चे चैसे 300 यूनिट्स पर्चे चैसे दाने का 39 नेक्स्ट 11 तारीख 18 यूनिट्स अने पर्चे चैसे दाने कास्ट वे सर की 36 रूपये अन्ट नेक्स्ट इश्यू चार 13 तारीख 270 यूनिट्स अने इश्यू चैसे नेक्स्ट 16 तारीख लास्म इन लास्ट 8 यूनिट्स अने लास्ट नेक्स्ट 20 तारीख पर्चे चैसे इन पर्चे चैसे 489 यूनिट्स अने पर्चे चैसे दाने कास्ट वे सर की 45 रूपये अन्ट नेक्स्ट नेक्स्ट 29 तारीख लास्ट एन लास्ट 12 यूनिट्स अने लास्ट वाई नेक्स्ट 30 तारीख इश्यू चार एन 168 यूनिट्स अने इश्यू चार। ओके ना फ्रेंड्स, इकड़ना मन की इनफर्मेशन बटी मन एम चेयरेंटे स्टोर्स लेजर अने प्रिपेर चेयर फ्रेंड्स। ओके ना, स्टोर्स लेजर या फॉर्म वेसर की विधा उठा फ्रेंड्स। डेट पर्टिकुलर्स पर्चेज संबंधी थ्री कॉलम्स उठाई क्वांटिटी प्राइस बैलेंस नेक्स्ट इश्यू की संबंधी कॉलम्स वेसर की थ्री उन्ट क्वांटिटी प्राइस बैलेंस नेक्स्ट बैलेंस बैलेंस की संबंधी थ्री कॉलम्स उन्ट क्वांटिटी प्राइस बैलेंस। ओके ना, यह विधि मन की प्रफॉर्म अने फ्रेंड्स। प्रॉब्लम एपड़ना सर मेरे स्टार्ट हेडिंग वेसर के स्टोर्स लेजर नेक्स्ट लेफ्ट साइड में मैं रास्ता मटेरियल नंबर। ओके ना, जस्ट इक मटेरियल नंबर अने जस्ट मन चूपे चालू एट नंबर का एम रायाल्सिन अवसर लेकिन नेक्स्ट बिन नंबर कोड नंबर नेक्स्ट मैक्सिमम लेवल मिनिमम लेवल रीआर्डर लेवल। ओके ना, यह विधा मैं हेडिंग्स अभी स्टोर्स लेजर के पड़ता। ओके ना, चूँ मन फस्ट फस्ट एम चेयरेंटे फस्ट तारीखन एम मन की ओपनिंग बैलेंस वेसर की 750 यूनिट्स दाने कास्टेमो 38। ओके ना, इपड़े चेयरेंटे मैं डैरक्ट अवटर कॉलम अटे बैलेंस कॉलम में एंटर चेयरन। ओके ना, मन की एन यूनिट्स वचैं
750 కదా, 750 అనేది ఎంటర్ చేసాము. నెక్స్ట్ ఒక్కొక్క దాని కాస్ట్ ఎంత, 38 రూపాయలు, 38 రూపాయలు అని ఎంటర్ చేసాం. ఇప్పుడు ఏం చేయాలండి, ఈ రెండు అమౌంట్స్, ఈ రెండు వాల్యూస్ని మనం ఇంటూ చేయాలి. 750 యూనిట్స్, ఒక్కొక్క దాని కాస్ట్ 38, ఈ రెండు ఇంటూ చేస్తాం మనకి 28,500 వచ్చింది. అదే అమౌంట్ మనం ఇక్కడ ఔటర్ కాలంలో బ్యాలెన్స్లో ఎంటర్ చేసాము. ఓకేనా, ఈ విధంగా మనకి ఫస్ట్ది ఫస్ట్ తారీఖు కంప్లీట్ అయిపోయింది. నెక్స్ట్ థర్డ్న ఏమైంది, ఇష్యూ నెంబర్ ఇష్యూడ్ అయిన ఎన్ని యూనిట్స్, 375 యూనిట్స్ అనేవి ఇష్యూ చేశారనమాట. దానికి మనం పర్టికులర్స్లో నేమ్ అనేది ఏం పెడతామంటే ఎంఆర్ నెంబర్ అంటాం. ఓకేనా, మెటీరియల్ రిక్విజిషన్ నెంబర్ అని అంటాం. మనం సింపుల్గా ఎంఆర్ అంటే సరిపోయింది. ఓకేనా, ఈ ఇష్యూడికి సంబంధించినవి కాబట్టి మన ఇష్యూలోనే ఎంటర్ చేయాలి. ఓకేనా, వీటి ప్లేస్లో జస్ట్ ఒక డాష్ ఇవ్వండి సరిపోయింది. ఓకేనా, ఇష్యూకి సంబంధించిన కదా, ఇవి ఎలా చేయాలంటే చూడండి. మనకి ఆల్రెడీ 357 అనేది మనకి ఆల్రెడీ బ్యాలెన్స్ ఉంది. ఓకేనా, బ్యాలెన్స్లో మనకి క్వాంటిటీలో 750 ఉన్నాయి, ప్రైజ్ వచ్చేసరికి 38, బ్యాలెన్స్ వచ్చేసరికి 28,500 ఉందనమాట. ఓకేనా, ఈ 375 యూనిట్స్ అనేవి మనం ఎక్కడి నుంచి తెచ్చుకోవాలంటే ఇక్కడ నుంచి తెచ్చుకోవాలన్నమాట. ఆల్రెడీ మనకి 750 యూనిట్స్ ఉన్నాయి కదా, దీంట్లో నుంచి మనం 375 అనేది తీసుకోవాలన్నమాట. ఓకేనా, 375 తీసుకున్నాం. ఓకేనా, తీసుకుంటే మళ్ళీ మనకి ఎంత ఎంత మిగిలాయి, 375 పోక మనకి ఎంత మిగిలాయి, మళ్ళీ 375 మిగిలాయి అన్నమాట. ఓకేనా, అందుకని ఆ అమౌంట్ అనేది ఇక్కడ ఈ ఆ యూనిట్స్ అనేది ఇక్కడ ఎంటర్ చేశాం. తర్వాత ఈ 375 అనేది ఎక్కడి నుంచి తీసుకుంటున్నాము, ఏ ప్రైజ్కి సంబంధించింది, 38కి సంబంధించింది కదా, సో అందుకని 38 అనేది ఇక్కడ ఎంటర్ చేశాము. ఇప్పుడు ఏం చేయాలంటే ఈ రెండు అమౌంట్ల ఈ రెండు నెంబర్స్ని ఏం చేయాలంటే మనం మల్టిప్లై చేయాలన్నమాట. యూనిట్స్ అండ్ ఒక్కొక్క దాని కాస్ట్ 38 కదా, ఈ రెండు అనేవి ఇంటూ చేద్దాం. ఓకేనా, ఆల్రెడీ మనకి 375 ఉంది, ఇంటూ 38 చేస్తాం మనకి అమౌంట్ అనేది ఎంత వచ్చింది, 14,250 వచ్చింది. అదే అమౌంట్ అనేది ఇక్కడ ఇష్యూ సంబంధించిన బ్యాలెన్స్లో ఎంటర్ చేసాం. ఓకేనా, చూడండి, ఫర్ సపోజ్ నా దగ్గర, నేను ఫర్ సపోజ్ చెప్తున్నాను, 750 రూపాయలు డబ్బులు ఉన్నాయి, దాంట్లో నుంచి నేను 375 రూపాయలు అనేది నీకు ఇచ్చాను. ఓకేనా, నా దగ్గర ఇంకా ఎంత మిగులుతాయి, 375గా ఉండేది. ఓకేనా, అందుకని మన ఇక్కడ బ్యాలెన్స్లో 375 అనేది ఎంటర్ చేసాము. ఓకేనా, ఇది దేనికి సంబంధించింది, ఈ ఇక్కడ ఉన్న 750కి సంబంధించినవి కదా, దాని అమౌంట్ అనేది ఎంత ఇచ్చాడు మనకి, ప్రైజ్ అనేది 38గా ఉంది, అందుకని ఇక్కడ 38 అనేది ఎంటర్ చేశాను అనమాట. ఓకేనా, ఇప్పుడు ఏం చేయాలంటే ఈ 375 ఇంటూ 38 చేస్తే మనకి అమౌంట్ అనేది ఎంత ఉంది, 14,250 ఉంది. అదే 14,250 అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేశాను. ఓకేనా, ఈ విధంగా మనకి థర్డ్ తారీఖు సంబంధించిన ఇష్యూడ్ 375 యూనిట్స్ ఇష్యూ సంబంధించిన కంప్లీట్ అయిపోయింది. నెక్స్ట్ ఫోర్త్న ఏం చేశారు, పర్చేజ్ చేశారు. ఎన్ని యూనిట్స్ పర్చేజ్ చేశారు, 300 యూనిట్స్, ఒక్కొక్క దాని కాస్ట్ ఎంత, 39 రూపాయలు అనమాట. ఓకేనా, చూడండి, మన డేట్ వచ్చేసరికి ఫస్ట్ తారీఖు చేసాము, తర్వాత జిఆర్ నెంబర్, జిఆర్ అంటే గూడ్స్ రిసీవ్డ్ అనమాట. ఓకేనా, ఎన్ని రిసీవ్ చేసుకున్నాం, 300 యూనిట్స్ అనేవి, క్వాంటిటీ అంటే యూనిట్స్ అనమాట. ఓకేనా, ప్రైజ్ అంటే ఒక్కొక్క దాని కాస్ట్ ఎంత అని. ఓకేనా, ఎన్ని యూనిట్స్ పర్చేజ్ చేసుకున్నాము, 4వ తారీఖున 300 యూనిట్స్, ఒక్కొక్క దాని 39. ఓకేనా, 300 క్వాంటిటీ, నెక్స్ట్ ఇక్కడ ప్రైజ్ వచ్చేసరికి 39. ఈ రెండు నెంబర్స్ అనేవి ఇంటూ చేయాలన్నమాట. ఒక్కొక్క దాని ఎన్ని యూనిట్స్ పర్చేజ్ చేస్తే 300 యూనిట్స్, ఒక్కొక్క దాని కాస్ట్ 39, ఈ రెండు ఇంటూ చేసి మనకి వాల్యూ అనేది ఎంత వచ్చింది, 11,700 వచ్చింది. ఓకేనా, ఈ అమౌంట్, ఈ వాల్యూస్ అనేవి మనం బ్యాలెన్స్లో ఏ విధంగా వేయాలంటే చూడండి, ఆల్రెడీ మనకి ఇక్కడ బ్యాలెన్స్ అనేది ఎంత ఉంది, 375 ఉంది, నెక్స్ట్ 38 రూపాయలు ఉంది, నెక్స్ట్ బ్యాలెన్స్ వచ్చేసరికి 14,250 ఉంది. ఆ అదే మూడు నెంబర్స్ని మనం ఇక్కడ ఎంటర్ చేస్తున్నాం. చూడండి, యూనిట్స్ అనేవి అక్కడ ఉన్న పైన ఉన్న యూనిట్స్ని నేను ఇక్కడ రాశాను, ఎంత, 375 అని రాశాను. నెక్స్ట్ ఇక్కడ పైన ఉన్న 38ని ఇక్కడ నేను ఎంటర్ చేశాను, 38 అని. నెక్స్ట్ ఇక్కడ ఉన్న 14,250ని ఇక్కడ నేను 14,250 అనేది ఎంటర్ చేశాను. మళ్ళీ మనం పర్చేజ్ చేసాం, ఎన్ని పర్చేజ్ చేసాం, 300 యూనిట్స్ అనేవి పర్చేజ్ చేసాం, కాబట్టి నేను డౌన్లో రాశాను. ఓకేనా, దాని కాస్ట్ ఎంత వచ్చింది, ఒక్కొక్క దానికి 39, సో అందుకే నేను 39 అని రాశాను. నెక్స్ట్ ఆ రెండు నెంబర్స్ ఇంటూ చేసాం, మనకి బ్యాలెన్స్ అనేది అమౌంట్ అనేది ఎంత వచ్చింది, 11,200 వచ్చింది, 11,700 వచ్చింది. అదే అమౌంట్ అనేది నేను ఇక్కడ 11,700 అనేది ఎంటర్ చేశాను. ఇప్పుడు ఏం చేయాలంటే ఇక్కడున్న ఈ రెండు అమౌంట్లని యాడ్ చేయాలి. ఓకేనా, అక్కడ ఉన్న రెండు బ్యాలెన్స్ అమౌంట్లని మనం యాడ్ చేయాలన్నమాట. ఓకేనా, చూడండి, మనకి అమౌంట్ అనేది ఎంత ఉంది, ఫస్ట్ 14,250 ఉందన్నమాట. ఓకేనా, ఇది వచ్చేసరికి చూడండి, 14,250 ప్లస్
మనకి ఇప్పుడు ఇక్కడ అమౌంట్ అనేది ఎంత ఉంది, 11,700 ఉంది. ఓకేనా, ఈ రెండు అమౌంట్లు మనం యాడ్ చేస్తే మనకి అమౌంట్ అనేది ఎంత వచ్చింది, 25,950 వచ్చింది. ఓకేనా, అదే 25,950 అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేశాను. ఈ విధంగా మనకి ఫోర్త్ డేట్ యొక్క పర్టికులర్ అనేది కంప్లీట్ అయిపోయింది. నెక్స్ట్ 11వ తారీఖున పర్చేజ్ చేసాం. ఎన్ని యూనిట్స్ పర్చేజ్ చేసాం, 18 యూనిట్స్ అనేవి పర్చేజ్ చేసాం. ఒక్కొక్క దాని కాస్ట్ ఎంత, 36 రూపాయలు అనమాట. ఓకేనా, పర్చేజ్ చేసినప్పుడు అల్లా మనం జిఆర్ అంటాం అనమాట, గూడ్స్ రిసీవ్డ్ అని చెప్పి రాయాలన్నమాట. ఓకేనా, 11వ తారీఖున రాసాము, ఎన్ని యూనిట్స్ పర్చేజ్ చేసాం, 18 యూనిట్స్ పర్చేజ్ చేసాం. ఒక్కొక్క దాని కాస్ట్ వచ్చేసరికి 36 రూపాయలు. ఓకేనా, ఇప్పుడు ఏం చేయాలంటే చూడండి, ఈ రెండు అమౌంట్స్ అనేవి ఇంటూ చేద్దాం. ఓకేనా, 18 యూనిట్స్ అనేవి పర్చేజ్ చేసాము 11వ తారీఖున, నెక్స్ట్ ఇంటూ ఒక్కొక్క దాని కాస్ట్ వచ్చేసరికి 30 రూపాయలు. ఇప్పుడు ఈ రెండు మల్టిప్లై చేస్తే మనకి అమౌంట్ అనేది ఎంత వచ్చింది, 648 రూపాయలు వచ్చింది అనమాట. అదే 648 రూపాయలు అనేది ఎంటర్ చేశాను. ఇప్పుడు ఏం చేయాలంటే ఈ ఇక్కడ ఉన్న ఈ 3 వాల్యూస్ అవి మనం బ్యాలెన్స్లో ఎంటర్ చేయాలి. ఓకేనా, ఆల్రెడీ మనకి 4వ బ్యాలెన్స్ అనేవి ఇవి ఉన్నాయన్నమాట, 379 38 రూపాయలు ఉంది. నెక్స్ట్ ఇక్కడ 14,250 ఉంది, నెక్స్ట్ 300 ఉంది, 39 ఉంది, నెక్స్ట్ ఇక్కడ ఉన్న బ్యాలెన్స్ వచ్చేసరికి 11,700. ఇక్కడ ఉన్న ఈ రెండు, ఓకేనా, ఈ రెండు సంబంధి ఈ రెండు యూనిట్స్కి సంబంధించిన అమౌంట్ బ్యాలెన్స్ ఇక్కడ ఇక్కడ ఎంటర్ చేస్తాం అనమాట డౌన్లో 11వ తారీఖునే. ఓకేనా, 375 38, 14,250, నెక్స్ట్ 300, ఒక్కొక్క దాని కాస్ట్ 39. ఆ విధంగా మనం ఆ రెండు మల్టిప్లై చేస్తే 11,700. ఓకేనా, ఇప్పుడు ఏం చేసాము, మళ్ళీ 11వ తారీఖున మళ్ళీ కొన్నాగా ఎన్ని కొన్నాము, 18 కొన్నాము. ఓకేనా, ఒక్కొక్క దాని కాస్ట్ 36 రూపాయలు. ఓకేనా, ఆ రెండు మల్టిప్లై చేస్తే మనకి 648 వచ్చింది. అదే ఎలిమెంట్స్ అనేవి, అదే వాల్యూస్ అనేవి మనం బ్యాలెన్స్లో ఎంటర్ చేస్తాం. 18 36, ఆ రెండు అమౌంట్లు మన మల్టిప్లై చేస్తే మనకి 648 వచ్చింది. ఓకేనా, ఇప్పుడు ఏం చేయాలంటే ఇక్కడ ఉన్న ఈ బ్యాలెన్స్ 3 అమౌంట్లని మనం యాడ్ చేయాలి. ఓకేనా, యాడ్ చేయాలి. చూడండి, యాడ్ చేద్దాం. 14,250 ప్లస్ 11,700 ప్లస్ 648, ఈ 3 అమౌంట్లను మనం యాడ్ చేస్తే మనకి అమౌంట్ అనేది ఎంత వచ్చింది, 26,598 వచ్చింది అనమాట. ఓకేనా, అదే అమౌంట్ అనేది నేను ఇక్కడ ఎంటర్ చేశాను చూడండి, 26,598. ఓకేనా, ఈ విధంగా మనకి డేట్ 11వ తారీఖు సంబంధించినవి కంప్లీట్ అయిపోయింది. ఓకేనా, నెక్స్ట్ 13వ తారీఖున ఏం చేశారు, ఇష్యూ చేశారు. ఎన్ని యూనిట్స్ ఇష్యూ చేశారు, 270 యూనిట్స్ అనేవి ఇష్యూ చేశారనమాట. నేను మళ్ళీ చెప్తున్నాను చూడండి, 13వ తారీఖున 270 యూనిట్స్ అనేవి ఇష్యూ చేశారు. ఓకేనా, ఇష్యూకి సంబంధించి నేను ఏం చెప్పాను, 13వ తారీఖు అనేది ఎంటర్ చేయండి డేట్. నెక్స్ట్ ఇష్యూ చేసినప్పుడు ఎంఆర్ నెంబర్ అని అంట అనమాట, ఎంఆర్ అంటే మెటీరియల్ రిక్విజిషన్ నెంబర్ అని అంట. ఓకేనా, ఇది ఇష్యూకి సంబంధించిన కాబట్టి ఇష్యూలోనే వెయ్యాలి. ఓకే, ఇక్కడ పచ్చే దాంట్లో జస్ట్ డాష్ అనేది ఇవ్వండి, సరిపోయింది. నెక్స్ట్ ఇక్కడ ఇష్యూ ఎన్ని యూనిట్స్ ఇష్యూ చేశాము, 272 అనమాట, 270 అనేది ఇష్యూ చేసాం. ఇక్కడ ఈ 270 అనేది మనం ఎక్కడి నుంచి తెచ్చుకోవాలంటే పైన ఉన్న బ్యాలెన్స్లో నుంచి తీసుకోవాలన్నమాట. ఓకేనా, చూడండి, పైన ఉన్న బ్యాలెన్స్ అమౌంట్లో నుంచి అమౌంట్ వాల్యూస్లో నుంచి తీసుకోవాలి. ఎందుకు నేను పైన ఉన్న వాల్యూస్ నుంచే తీసుకోవాలంటే ఇది ఫిఫో మెథడ్ అనమాట. ఓకేనా, ఫిఫో మెథడ్ అంటే ఫస్ట్. ఓకేనా, ఫస్ట్ ఇన్ ఫస్ట్ అవుట్. ఓకేనా, దానికి సంబంధించింది కాబట్టి మనం ఫస్ట్ వాల్యూలో నుంచే తీసుకోవాలన్నమాట. ఓకేనా, ఇష్యూకి సంబంధించినవి ఇక్కడ ఎన్ని ఉన్నాయి, 375 యూనిట్స్ ఉన్నాయి. ఒక్కొక్క దాని కాస్ట్ 38, బ్యాలెన్స్ వచ్చేసరికి 14,750 ఉంది. ఓకేనా, నా దగ్గర 375, సపోజ్ నా దగ్గర 375 యూనిట్స్ ఉన్నాయి. ఓకేనా, నా దగ్గర నుంచి నేను నీకు 270 యూనిట్స్ అనేవి ఇచ్చానమాట. ఓకేనా, 270 యూనిట్స్ అనేవి నేను ఇచ్చాను. ఓకేనా, నా దగ్గర ఉన్న 375 యూనిట్స్ యొక్క ప్రైజ్ అనేది ఎంత ఉంది, మనకి ఒక్కొక్క దానికి కాస్ట్ 38 కదా, నా దగ్గర ఉన్న 375 యూనిట్సే నీకు ఇచ్చాను. ఓకేనా, దాని ఒక్కొక్క కాస్ట్ ఎంత, 38. ఓకేనా, ఆ విధంగా మనం ఇక్కడ ఉన్న క్వాంటిటీ అండ్ ప్రైజ్ తీసుకున్నాం. ఇప్పుడు ఏం చేయాలంటే ఈ రెండు వాల్యూస్ని ఇంటూ చేయాలన్నమాట. ఓకేనా, మల్టిప్లై చేయాలి. ఓకేనా, నా దగ్గర నుంచి నీకు 270 యూనిట్స్ అనేవి వచ్చాయి, ఒక్కొక్క దాని కాస్ట్ ఎంత ఉంది, 38 ఉంది. ఈ రెండు ఇంటూ చేస్తే మనకి 10,260 వచ్చింది. అదే అమౌంట్ అనేది నేను బ్యాలెన్స్లో ఎంటర్ చేశాను. ఓకేనా, ఇప్పుడు ఏం చేయాలంటే
నా దగ్గర అసలు 375 ఉండాలి యూనిట్స్, కానీ నేను నీకు 270 యూనిట్స్ ఇచ్చాను. ఇంకా నా దగ్గర ఎంత మిగులుతాయి? 375 నా దగ్గర ఉన్నాయి, నేను నీకు 270 యూనిట్స్ అనేవి ఇచ్చాను. నా దగ్గర ఎంత ఉంటాయి బ్యాలెన్స్ ఇప్పుడు? సారీ, నా దగ్గర ఉందేమో 375 అనమాట. నా దీంట్లో నుంచి నేను 270 యూనిట్స్ అనేవి నీకు ఇచ్చాను. నా దగ్గర ఇంకా ఎంత మిగులుతాయి? 105 యూనిట్స్ మిగులుతాయి. ఓకేనా, 105 అనేది ఇక్కడ ఎంటర్ చేసాము. ఓకేనా, ఈ 375 యూనిట్స్కి సంబంధించిన ఒక్కొక్క కాస్ట్ ఎంత? 38 దగ్గర. సో అందుకని నా దగ్గర ఉన్న ప్రస్తుతం నా దగ్గర ఉన్న 105 ఎంటర్ చేశాను క్వాంటిటీలో. నెక్స్ట్ ఒక్కొక్క దాని కాస్ట్ ఎంత? 38 దగ్గర. అందుకని నేను 38 ఎంటర్ చేశాను. ఇప్పుడు ఏం చేయాలంటే ఈ 105 ఇంటూ 38 చేయాలి. ఓకేనా, ఆల్రెడీ మనకి 105 ఉంది, ఇంటూ 38 చేస్తే మనకి వాల్యూ అనేది ఎంత వచ్చింది? 3990 వచ్చింది అనమాట. ఓకేనా ఫ్రెండ్స్, ఈ విధంగా మనకి 3990 వచ్చింది. మనం ఇక్కడ బ్యాలెన్స్లో ఎంటర్ చేసాము. ఓకేనా, నేను మళ్ళీ చెప్తున్నాను చూడండి, ఇష్యూ చేసినప్పుడు ఎప్పుడైనా సరే పైన ఉన్న వాల్యూస్లో నుంచే తీసుకోవాలి. ఎందుకంటే పైన ఉన్న వాల్యూస్ నుంచి తీసుకోవాలంటే ఇది ఫిఫో మెథడ్ కాబట్టి పైన ఉన్న వాల్యూస్ నుంచే తీసుకోవాలి. నా దగ్గర ఫర్ సపోజ్ 375 యూనిట్స్ అనేవి ఉన్నాయి. నా దగ్గర నుంచి నేను నీకు 270 యూనిట్స్ అనేవి ఇచ్చాను. ఒక్కొక్క దాని కాస్ట్ 38 రూపాయలు. అదే వాల్యూ అనేది ఇక్కడ ఎంటర్ చేశాను. ఈ రెండు అమౌంట్లు ఇంటూ చేస్తే మనకి 10260 వచ్చింది. ఓకేనా, నా దగ్గర నుంచి 375 నుంచి నీకు 270 అనేది ఇచ్చాను. ఇంకా నా దగ్గర బ్యాలెన్స్ అనేది ఎంత ఉంటాయి? 105 రూపాయలు, 105 యూనిట్స్ ఉంటాయి. ఒక్కొక్క దాని కాస్ట్ 38, దాని రెండు వాల్యూస్ని ఇంటూ చేస్తే నాకు 3990 రూపాయలు వచ్చింది. ఓకేనా, అదే అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేశాను. నేను ఇక్కడున్న మిగతా 11వ తారీఖు బ్యాలెన్స్లో ఉన్న ఈ రెండు వాల్యూస్ని నేను ఏమి కదిలీల. సో అందుకని నేను డైరెక్ట్గా అదే ఇక్కడ ఉన్న రెండు వాల్యూస్ని నేను అంతే రాస్తున్నాను. చూడండి, ఇక్కడ ఉన్న 300 అంతే రాశాను, నెక్స్ట్ ఇక్కడ ఉన్న 18 అంతే రాశాను, 318, నెక్స్ట్ ఇక్కడ 39 36 అంతే రాశాను. చూడండి, 39 36, నెక్స్ట్ ఇక్కడ బ్యాలెన్స్ అనేది ఎంత ఉంది? ఈ రెండు ఇంటూ చేస్తే 11700 ఉంది. అదే 11700 అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేస్తున్నాను. నెక్స్ట్ ఇక్కడ 648 ఉంది, అదే అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేస్తున్నాను. ఓకేనా, ఇప్పుడు ఏం చేయాలంటే ఇక్కడ ఉన్న ఈ మూడు అమౌంట్స్ అనేవి నేను ప్లస్ చేయాలన్నమాట. ఓకేనా, చూడండి, ఆల్రెడీ నాకు ఇక్కడ 399 ఉంది, దీనికి ప్లస్ 11700 ప్లస్ 648 రెండు, ఈ మూడు వాల్యూస్ అవి నేను ప్లస్ చేస్తే నాకు అమౌంట్ అనేది ఎంత ఉంది ప్రస్తుతానికి? 16338 ఉంది. ఓకేనా, అదే వాల్యూ అనేది నేను ఇక్కడ ఎంటర్ చేశాను. చూడండి, ఓకేనా, ఈ విధంగా మనకి 13వ తారీఖు సంబంధించిన పర్టికులర్ యొక్క బ్యాలెన్స్ అనేవి కంప్లీట్ అయిపోయింది. నెక్స్ట్ 16, ఓకేనా, 16వ తారీఖు ఏముందో చూడండి, లాస్ వచ్చింది. ఎన్ని యూనిట్స్ అనేవి లాస్ వచ్చాయి? లాస్ వచ్చాయంటే కూడా ఇష్యూకి సంబంధించింది. ఎన్ని లాస్ వచ్చాయి? 8 యూనిట్స్ అనేవి లాస్ వచ్చాయి. ఓకేనా, ఇప్పుడు ఏం చేయాలంటే చూడండి, 16వ తారీఖు అనే డేట్ అనేది ఎంటర్ చేసాము, స్టాక్ లాస్ లాస్ వచ్చింది. ఓకేనా, ఎన్ని యూనిట్స్ లాస్ వచ్చాయి? 8 వచ్చాయి. ఓకేనా, లాస్ అన్నా కానీ ఇష్యూకి సంబంధించింది అనమాట. ఓకేనా, అందుకని ఇష్యూలో ఎంటర్ చేసాము. ఇక్కడ పర్చేజెస్ కాలంలో జస్ట్ డాష్ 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 అని పెట్టాము, జస్ట్ ఒక లైన్ గీయండి, వదిలేయండి. తర్వాత ఎన్ని యూనిట్స్ లాస్ వచ్చాయి? 8 యూనిట్స్ అనేవి లాస్ వచ్చాయి. ఓకేనా, ఈ 8 యూనిట్స్ యొక్క లాస్ అనేది మనం ఎక్కడి నుంచి తీసుకోవాలంటే ఆల్రెడీ మనకి ఇక్కడ ఉన్న 105లో నుంచే మనం లాస్ వాల్యూ అనేవి తీసేయాలన్నమాట. ఓకేనా, ఇక్కడ ప్రస్తుతం వాల్యూ ఎంత ఉంది? 105 ఉంది. 105లో నుంచి మనకి 8 యూనిట్స్ అనేవి లాస్ వచ్చాయి, అందుకని 8 వాల్యూ అనేది ఎంటర్ చేశాను. నెక్స్ట్ 105 యూనిట్స్ యొక్క కాస్ట్ అనేది ఎంత ఉంది? 38 దగ్గర. అదే 38 అనేది ఇక్కడ ఎంటర్ చేశాను. ఇప్పుడు ఏం చేయాలంటే 8 ఇంటూ 38 చేస్తే మనకి వాల్యూ అనేది ఎంత వచ్చింది? 304 వచ్చింది. అదే 304 అనేది ఎంటర్ చేశాను. ఓకేనా, ఇప్పుడు ఏం చేయాలంటే మనం బ్యాలెన్స్లో ఏం చేయాలంటే, ఫర్ సపోజ్ నా దగ్గర 105 ఉంది, 105లో నుంచి నీకు 8 యూనిట్స్ అనేవి ఇచ్చాను. నా దగ్గర బ్యాలెన్స్ ఎంత ఉంటాయి? 97 ఉంటాయి. ఓకేనా, చూడండి, నా దగ్గర 105 యూనిట్స్ ఉన్నాయి, దాంట్లో నుంచి నీకు 8 యూనిట్స్ అనేవి ఇచ్చాను. నా దగ్గర ఎంత ఉంటాయి? 97 యూనిట్స్ ఉంటాయి. అదే 97 యూనిట్స్ అనేవి ఎంటర్ చేశాను. ఓకేనా, నా దగ్గర ప్రీవియస్గా ఉన్న 105 యూనిట్ల యొక్క కాస్ట్ ఎంత? ఒక్కొక్కటి 30
8 అదే అమౌంట్ అనేది నేను ఇక్కడ ఎంటర్ చేశాను అనమాట. ఓకేనా, ఇప్పుడు ఏం చేయాలంటే ఈ 97 ఇంటూ 38 చేస్తే నాకు వాల్యూ అనేది ఎంత వచ్చింది, 3686 వచ్చింది. అదే 3686 అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేశాను. ఓకేనా, నెక్స్ట్ ఏం చేయాలంటే చూడండి, నేను మళ్ళీ చూపుతున్నాను చూడండి, నా దగ్గర ఉన్న 105 యూనిట్లో ఉంచి నీకు 8 యూనిట్లు ఇచ్చాను. నా దగ్గర ప్రస్తుతం 97 యూనిట్లు ఉన్నాయి. ఓకేనా, ఆ అమౌంట్ ఒకవేళ 97 యూనిట్లు ఉన్నాయి, ఒక్కొక్క దాని కాస్ట్ 38, ఈ రెండు వాల్యూస్ని ఇంటూ చేస్తే నాకు 3686 వచ్చింది. ఓకేనా, దీంతో ఫిఫో సంబంధించింది, మనం ఫిఫో మెథడ్ కాబట్టి నేను ఫస్ట్ నుంచే తీసుకున్నాను. ఓకేనా, ఈ వాల్యూస్ అనేవి నేను కదిలీల ఏమి చేయలే, 300 ఏం కదిలీలేదు, నెక్స్ట్ 18 యూనిట్లు అనేవి ఏం కదిలీల. సో నేను డైరెక్ట్గా ఇక్కడ 318 రాశాను, నెక్స్ట్ ఇక్కడ 39 36 ఏం కదిలీల, 39 36, నెక్స్ట్ ఇక్కడ 11 700 అనేది మనం తీయ కదిలించలేదు, ఇక్కడ ఉన్న 645 కూడా కదిలీలేదు. సో నేను డైరెక్ట్గా 11 700 నెక్స్ట్ 649 ఎంటర్ చేశాను. ఓకే, ఇప్పుడు ఏం చేయాలంటే ఈ రెండు ఏమో ఈ ఇక్కడ ఉన్న 3 అమౌంట్లు అనేవి యాడ్ చేయాలి. ఒకసారి యాడ్ చేద్దాం చూడండి, మూడు వేల 686 ప్లస్ 11 700 ప్లస్ 600 ఏముంటాయి మనకి ఎంత ఉంది, 648. ఈ 3 అమౌంట్లు అనేవి మనం యాడ్ చేస్తే మనకి అమౌంట్ అనేది ఎంత వచ్చింది, 16034 రూపాయలు వచ్చింది. అదే 16034 రూపాయలు అమౌంట్ అనేది నేను బ్యాలెన్స్ కాలంలో ఎంటర్ చేశాను. ఓకేనా, ఈ విధంగా మనకి 16వ తారీఖు సంబంధించింది కంప్లీట్ అయిపోయింది. నెక్స్ట్ 20వ తారీఖు, 20వ తారీఖున మళ్ళీ మనం ఏం చేసాం, పర్చేజ్ చేసాం. ఎన్ని యూనిట్స్ పర్చేజ్ చేసాం, 489 యూనిట్స్ అనేవి పర్చేజ్ చేసాం. ఒక్కొక్క దాని కాస్ట్ వచ్చేసరికి మనకి ఎంత ఇచ్చారు, 45 రూపాయలు అనమాట. ఓకేనా, అదే వాల్యూని మనం ఎంటర్ చేయాలి. చూడండి, పర్చేజ్ చేసినప్పుడు అలా ఎప్పుడైనా సరే గుర్తుంచుకోండి, పర్చేజ్ అంటే జిఆర్ నెంబర్ అంటాం. జిఆర్ అంటే గూడ్స్ రిసీవ్డ్ నెంబర్ అని అర్థం అనమాట. ఓకేనా, ఇవి పర్చేజెస్ సంబంధించినవి కాబట్టి పర్చేజెస్ కాలంలో ఎంటర్ చేయాలన్నమాట. ఓకేనా, ఎన్ని యూనిట్స్ పర్చేజ్ చేసాం, 480 యూనిట్స్ అనేవి పర్చేజ్ చేసాం అనమాట. ఫ్రెండ్స్, ఒక స్మాల్ మిస్టేక్, అసలు మనం పర్చేజ్ చేసింది ఏంటంటే 480 యూనిట్సే. నేను బై మిస్టేక్ 0 ప్లేస్లో 9 అనేది మిస్టేక్ పడింది, సారీ, ఇక్కడ 480 యూనిట్సే అనమాట. ఓకేనా, చూడండి, 20వ తారీఖున మనం పర్చేజ్ చేసాం. ఎన్ని పర్చేజ్ చేసాం, 480 యూనిట్స్ అనేవి పర్చేజ్ చేసాం. ఒక్కొక్క దాని కాస్ట్ ఏమో 45 రూపాయలు అనమాట. ఓకేనా, చూడండి, అదే అమౌంట్ అనేది ఇక్కడ, అదే వాల్యూస్ అనేది ఇక్కడ ఎంటర్ చేసాం. 20వ తారీఖు పర్చేజ్ అంటే జిఆర్ నెంబర్ అంటాం. ఎన్ని యూనిట్స్ పర్చేజ్ చేసాం, 480 యూనిట్స్ పర్చేజ్ చేసాం. ఒక్కొక్క దాని కాస్ట్ వచ్చేసరికి 45 అనమాట. ఆ విధంగా మనం ఈ రెండు వాల్యూస్ అనేవి మనం ఇంటూ చేయాలి. ఓకేనా, చూడండి, ఇంటూ చేద్దాం ఏమొస్తుందో. 480 యూనిట్స్ అనేవి పర్చేజ్ చేసాం, ఒక్కొక్క దాని కాస్ట్ 45 రూపాయలు. ఈ విధంగా మనకి వాల్యూ అనేది ఎంత వచ్చింది, 21600 వచ్చింది. అదే వాల్యూ అనేది 21600 అనేది ఎంటర్ చేశాము. ఓకేనా, నెక్స్ట్ ఇప్పుడు ఏం చేయాలంటే ఇక్కడ ఉన్న ఈ వాల్యూస్ మనం బ్యాలెన్స్లో ఎంటర్ చేయాలి. అది ఏ విధంగా ఎంటర్ చేయాలంటే చూడండి, ఇక్కడున్న ఈ 3 వాల్యూస్, ఓకేనా, బ్యాలెన్స్ క్వాంటిటీ అంతే ఉంచాము, ప్రైజ్ అంతే ఉంచాము, బ్యాలెన్స్. ఓకేనా, ఇక్కడ ఉన్న ఈ 3 వాల్యూస్ అనేవి మనం డైరెక్ట్గా ఎంటర్ చేయాలి. చూడండి, 97318, నెక్స్ట్ 39 36, నెక్స్ట్ ఇక్కడ ఉన్న 3686 అంతే రాసాం, 11700 అంతే రాసాం, నెక్స్ట్ 648 అంతే రాసాం. ఓకేనా, నెక్స్ట్ ఇప్పుడు ఏం చేయాలంటే 20వ తారీఖున మనం కొన్నాం. ఎన్ని యూనిట్స్ కొన్నాం, 480 యూనిట్స్ అనేవి కొన్నాం. ఒక్కొక్క దాని కాస్ట్ 45. ఓకేనా, ఆ రెండు వాల్యూస్ని ఇంటూ చేస్తే మనకి వాల్యూ అనేది ఎంత వచ్చింది, 21600 వచ్చింది అనమాట. ఓకేనా, ఇప్పుడు ఏం చేయాలంటే ఈ 4 వాల్యూస్ అనేవి మనం ప్లస్ చేయాలన్నమాట. ఓకేనా, చూడండి, ప్లస్ చేద్దాం, 3686 ప్లస్ 11700 ప్లస్ 648 ప్లస్ 21600, ఈ 4 అమౌంట్లు అనేవి మనం యాడ్ చేస్తే మనకి అమౌంట్ అనేది ఎంత వచ్చింది, 37634 వచ్చిందనమాట. ఓకేనా, అదే అమౌంట్ అనేది మనం ఇక్కడ చూపించాను చూడండి, 6 మార్క్ వేసి ఎంత, 37634. ఓకేనా, ఈ విధంగా మనకి 20వ తారీఖు సంబంధించిన పర్టికులర్ అనేది కంప్లీట్ అయిపోయింది. నెక్స్ట్ 20వ తారీఖు, ఓకేనా, డ్యూరింగ్ చెక్కింగ్ స్టాక్ లాస్,
స్టాక్ అనేది లాస్ వచ్చింది. ఎన్ని యూనిట్స్ అనేవి లాస్ వచ్చాయి? 12 యూనిట్స్ అనేవి లాస్ వచ్చాయి అనమాట. ఓకేనా, చూడండి, 29 అని ఎంటర్ చేసాము, స్టాక్ లాస్ లాస్ వచ్చింది కాబట్టి. నేను ఆల్రెడీ చెప్పాను లాస్ అన్నా కానీ ఇది ఇష్యూకి సంబంధించిందే, సో అందుకని మీ ఇష్యూలో ఎంటర్ చేయాలన్నమాట. ఓకేనా, ఎన్ని యూనిట్స్ అనేవి ఇష్యూ అయినాయి? ఓకేనా, చూడండి, లాస్ వచ్చాయి, 12 యూనిట్స్ అనేవి లాస్ వచ్చాయి. ఓకేనా, అందుకని నేను 12 అని రాశాను. ఓకేనా, ఈ 12 యూనిట్స్ అనేవి మనం ఎక్కడి నుంచి తీసుకోవాలంటే, ఇక్కడ మనకి ప్రీవియస్ 20వ తారీఖులో ఉన్న బ్యాలెన్స్ ఫస్ట్ బ్యాలెన్స్లో ఉన్న 97 యూనిట్లో నుంచే మనం 12 యూనిట్లు అనేవి తీసేయాలన్నమాట. ఎందుకంటే మనకి లాస్ వచ్చింది, 29వ తారీఖున మనకి లాస్ వచ్చింది కాబట్టి ఈ 97 యూనిట్లో నుంచి మనం 12 యూనిట్లు అనేవి తీసేయాలన్నమాట. ఓకేనా, చూడండి, మనకి 97 యూనిట్లు ఉన్నాయి. ఓకేనా, 97 యూనిట్లో నుంచి -12 లాస్ వచ్చాయి. తీసేస్తే మనకి వాల్యూ అనేది ఎంత వచ్చింది? 85 ఉంది. ఓకేనా, అది జస్ట్ పక్కన ఉంచేయండి. ఓకేనా, ఇప్పుడు ఏం చేయాలంటే 97 నుంచి మనం 12 తీసుకున్నాం అనమాట. ఓకేనా, 12 యూనిట్లు అనేవి తీసేసాం. ఈ 97 యూనిట్ల యొక్క ఒక్కొక్క దాని కాస్ట్ 38గా, అదే 38 వాల్యూ అనేది ఇక్కడ ఎంటర్ చేసాం. ఇప్పుడు ఏం చేయాలంటే ఈ 12 యూనిట్లు ఇంటూ 38 చేస్తే మనకి వాల్యూ అనేది ఎంత వచ్చింది? 456 వచ్చింది. అదే 456 అనేది ఇక్కడ ఎంటర్ చేశాను. ఓకేనా, ఇప్పుడు మనం బ్యాలెన్స్లో ఏ విధంగా ఎంటర్ చేయాలంటే, చూడండి, నా దగ్గర 97 యూనిట్లు ఉన్నాయి, నేను నీకు 12 యూనిట్లు ఇచ్చాను. నా దగ్గర ఇంకా ఎన్ని యూనిట్లు ఉంటాయి? 97 ఏమో నా దగ్గర ఉన్నాయి, నేను నీకు 12 యూనిట్లు కావాలంటే నీకు ఇచ్చాను. నా దగ్గర ఎంత ఉంటాయి? 85 యూనిట్లు ఉంటాయి. అదే 85 యూనిట్లు అనేది ఇక్కడ ఎంటర్ చేశాను. ఈ 85 యూనిట్ల యొక్క ఇంకొక దాని కాస్ట్ అంతా 38గా, సో అందుకని 38 ఎంటర్ చేశాను. ఓకే, ఇప్పుడు ఏం చేయాలంటే 85 ఇంటూ 38, ఈ రెండు వాల్యూస్ని ఇంటూ చేసి నాకు 3230 వచ్చింది. ఓకేనా, 3230 అనేది ఎంటర్ చేశాను. ఓకేనా, మనం ఇక్కడ ఉన్న ఈ 318 480 యూనిట్లు మనం ఏం కదిలీల. ఓకేనా, అందుకని ఇవే యూనిట్స్ ఎంటర్ చేసాము, వాటి యొక్క అమౌంట్స్ అనేవి ఎంటర్ చేసాము, వాటి యొక్క బ్యాలెన్స్ అనేవి ఎంటర్ చేసాము. ఓకేనా, ఇప్పుడు ఏం చేయాలంటే చూడండి, ఈ 4 అమౌంట్లు అనేవి మనం యాడ్ చేయాలి. ఓకేనా, చూడండి, 3230 ప్లస్ 11700 ప్లస్ 648 ప్లస్ 21600, ఈ 4 అమౌంట్లు అనేవి మనం యాడ్ చేస్తే మనకి అమౌంట్ అనేది ఎంత వచ్చింది? 37178 అమౌంట్ వచ్చింది కదా, అదే అమౌంట్ అనేది ఇప్పుడు ఇక్కడ ఎంటర్ చేసాం. ఓకేనా, ఈ విధంగా మనకి 29కి సంబంధించిన పర్టికులర్ యొక్క బ్యాలెన్స్ అనేవి ఫైండ్ అవుట్ చేసాం. మనకి అమౌంట్ అనేది ఎంత వచ్చింది? 37178 వచ్చింది. ఓకేనా, నెక్స్ట్ 30వ తారీఖు చూడండి, 30వ తారీఖున ఎన్ని యూనిట్స్ అనేవి లాస్ వచ్చాయి? 168 యూనిట్స్ అనేవి లాస్ వచ్చాయి. ఓకేనా, ఇప్పుడు ఏం చేయాలంటే చూడండి, లాస్ కాబట్టి నేను ఎంఆర్ నెంబర్ అని రాసాను, మెటీరియల్ రిక్వైర్ చేసిన ఏ రోజున ఇష్యూ చేసామంటే 30వ తారీఖున. ఓకేనా, నెక్స్ట్ ఇక్కడ ఆ 168 యూనిట్స్ అనేవి ఇష్యూ చేశారనమాట. ఓకేనా, ఇప్పుడు ఏం చేయాలంటే ఫస్ట్ ఇది ఫిఫో మెథడ్ కాబట్టి మనం ఫస్ట్ వాల్యూ, ఫస్ట్ యూనిట్స్ కంప్లీట్ అయిపోయిన తర్వాతే నెక్స్ట్ యూనిట్లోకి వెళ్ళాలన్నమాట. ఓకేనా, అసలు మనకు కావాల్సింది 168 యూనిట్స్, కానీ మనకి ఫస్ట్ ఎంత ఉన్నాయి? 85 యూనిట్లు ఉన్నాయి. ఈ 85 యూనిట్లు కంప్లీట్ అయిపోయిన తర్వాతే నెక్స్ట్ వాల్యూలోకి మనం వెళ్ళాలన్నమాట. ఓకేనా, మనకు కావాల్సింది 168, అయితే ప్రస్తుతానికి నా దగ్గర 85 యూనిట్లు ఉన్నాయి. ఓకేనా, నా దగ్గర ఉన్న 85 యూనిట్లు అనేవి నేను నీకు ఇచ్చేస్తున్నా, టోటల్గా నా దగ్గర ఉన్న 85 యూనిట్లు అనేవి నీకు ఇచ్చేస్తున్నా, దాని ఒక్కొక్క కాస్ట్ ఎంత? 38. ఓకేనా, ఇప్పుడు ఏం చేద్దామంటే చూడండి, 85 యూనిట్లు ఇంటూ ఒక్కొక్క దాని కాస్ట్ 38 తీసే ఇంటూ చేసా, తీస్తే నాకు దగ్గర వాల్యూ అనేది ఎంత వచ్చింది? 3250 వచ్చింది. ఓకేనా, నేను అనేది అమౌంట్ అనేది నేను ఇచ్చిన యూనిట్ యొక్క అమౌంట్ అనేది నీకు బ్యాలెన్స్ అనేది ఎంత వచ్చింది? 3230 వచ్చిందనమాట. ఓకేనా, నీకు అసలు కావాల్సింది 168 యూనిట్లు, కానీ నా దగ్గర ఉన్న వాల్యూ ఎన్ని యూనిట్స్ ఉన్నాయి? 85 యూనిట్లు ఉన్నాయి. నా దగ్గర ఉన్న 85 యూనిట్లు ఇచ్చేసాను, వాటి యొక్క కాస్ట్ బ్యాలెన్స్ వచ్చేసరికి 3230 వచ్చింది. ఓకేనా, నీకు కావాల్సిందేమో 168. ఓకేనా, నేను నా దగ్గర ఉన్న నీకు ఎన్ని ఇచ్చాను? 85 యూనిట్లు అనేవి నీకు ఇచ్చేసాను. నీకు ఇంకా ఎంత కావాలి? 83 యూనిట్లు కావాలి.
ఓకేనా, నీకు 83 యూనిట్లు కావాలి కాబట్టి నేనేం చేశానంటే నా ఫ్రెండ్ దగ్గర నుంచి నీకు ఇచ్చానమాట. ఓకేనా, నేను ఫర్ సపోజ్ చెప్తున్నాను, ఓకేనా, నా దగ్గర 85 యూనిట్లు ఉంటే నేను నీకు డైరెక్ట్గా ఇచ్చేసానమాట. నా దగ్గర ఇంకేం లేవు, అందుకని నేనేం చేశాను, నా దగ్గర ఓకేనా, నా దగ్గర ఉన్నాయి కంప్లీట్ అయిపోయినాయి కాబట్టి నా దగ్గర మా ఫ్రెండ్ దగ్గర ఉన్న 300 యూనిట్ల నుంచి నీకు 83 యూనిట్లు కావాలి కదా. సో అందుకని నేనేం చేశానంటే మా ఫ్రెండ్ దగ్గర ఎన్ని యూనిట్లు ఉన్నాయి, 300 యూనిట్లు ఉన్నాయి. అయితే నీకు ఎన్ని కావాలి, 83 యూనిట్లు ఇంకా కావాలి. సో అందుకని నీకు 83 యూనిట్లు అనేవి ఇచ్చేసానమాట. ఓకేనా, మా ఫ్రెండ్ దగ్గర 300 యూనిట్లు ఉంటే నీకు 83 యూనిట్లు ఇచ్చాను. మా ఫ్రెండ్ దగ్గర ఉన్న 300 యూనిట్ల యొక్క ఒక్కొక్క దాని కాస్ట్ ఎంత, 39 కదా. సో అందుకని 39 అనేది ఎంటర్ చేశాను. ఓకేనా, ఇప్పుడు ఏం చేయాలంటే ఈ రెండు అమౌంట్లు అనేవి, ఈ రెండు వాల్యూస్ అనేవి ఇంటూ చేయాలి. 83 ఇంటూ 39, ఒక్కొక్క దాని కాస్ట్ 39 కదా. సో అందుకని ఈ రెండు వాల్యూస్ని ఇంటూ చేస్తే 3237 వచ్చింది. అదే వాల్యూ అనేది ఇక్కడ ఎంటర్ చేశాను. ఓకేనా, ఈ విధంగా నీకు 30వ తారీఖున ఇష్యూ చేశాం. ఓకేనా, ఇష్యూ ఎన్ని 168 వచ్చాయో లేదో చూద్దాం. ఓకేనా, 85 ప్లస్ 83 చేస్తే మనకు వాల్యూ అంతా 168, 168 యూనిట్లు అనేవి వచ్చాయి కదా. ఓకేనా, ఇష్యూ చేసాము, ఇష్యూలో ఎంటర్ చేసాము. ఓకేనా, చూడండి ఇప్పుడు బ్యాలెన్స్ ఏ విధంగా చేయాలంటే, నేను ఫర్ సపోజ్ చెప్తున్నాను, నా దగ్గర ఉన్న 85 యూనిట్లు అనేవి నీకు కంప్లీట్గా ఇచ్చేసాను, ఇంకా నా దగ్గర ఏమి లేవు. ఓకేనా, నీకు ఇంకా 83 యూనిట్లు కావాలి కాబట్టి నేను మా ఫ్రెండ్ దగ్గర 300 యూనిట్లు ఉంటే నేను నీకు 83 యూనిట్లు ఇప్పించాను. ఓకేనా, ఇంకా అతని దగ్గర ఎంత ఉంటే 217 యూనిట్లు ఉంటాయి. అదే 217 యూనిట్స్ అనేవి నేను ఇక్కడ ఎంటర్ చేశాను. ఓకేనా, ఆ 300 యూనిట్స్ ఒక్కొక్క దానికి కాస్ట్ ఎంత, 39 కదా. ఇప్పుడు ఏం చేయాలంటే 39 ఇంటూ 39 చేస్తే మా ఫ్రెండ్ దగ్గర ఉన్న బ్యాలెన్స్ ఎంత ఉన్నాయి, ఇంకా 8463 రూపాయలు ఎమౌంట్ అనేది ఉంది. ఓకేనా, ఇంకా మిగతా 18 యూనిట్స్ కదిలీలేదు, 480 యూనిట్స్ అనేవి కదిలీలేదు, వాటి యొక్క అమౌంట్స్ 36.45 కదిలీలేదు. సో మనం డైరెక్ట్గా ఎంటర్ చేసాము, ఇక్కడ ఉన్న 648 అమౌంట్ అనేది కదిలీలేదు, 21,600 అమౌంట్ అనేది కదిలీలేదు. ఓకేనా, ఈ విధంగా మనకి ఇప్పుడు ఎండింగ్, ఓకేనా, 30వ తారీఖు ఎండింగ్ వచ్చేసరికి మనకి బ్యాలెన్స్ అనేవి ఎంతెంత ఉన్నాయంటే చూడండి, 8463 రూపాయలు ప్లస్ 648 ప్లస్ 21,600. ఈ మూడు అమౌంట్లు అనేది ఎంటర్ చేసి ప్లస్ యాడ్ చేస్తే మనకి వాల్యూ ఎంత వచ్చింది, 30,711 వచ్చింది. ఓకేనా, అదే అమౌంట్ అనేది ఇక్కడ ఎంటర్ చేసామన్నమాట. ఓకేనా, ఈ విధంగా మనకి 30వ తారీఖు కంప్లీట్ అయిపోయినాయి. ఓకేనా, టోటల్గా ఫిఫో మెథడ్కి సంబంధించిన అన్ని పర్టికులర్స్ అనేవి కంప్లీట్ అయిపోయినాయి. ఓకేనా, మనకి చివరికి బ్యాలెన్స్ అనేది ఎంత వచ్చింది, 30,711 వచ్చింది. ఇప్పుడు మనం ఏం చేయాలంటే ఎండింగ్ డేట్, ఓకేనా, ఈ మంత్ జనవరి ఎండింగ్ 31st కదా, ఆన్ జనవరి 31st క్లోజింగ్ స్టాక్ ఇన్ క్వాంటిటీ, క్వాంటిటీస్ అనేవి ఎన్ని మిగిలాయి చూడండి. ఈ మూడు అనేవి క్వాంటిటీలే కదా, యాడ్ చేద్దాం. 717 ప్లస్ 18 ప్లస్ 480, ఈ మూడు యూనిట్స్ అనేవి మనం యాడ్ చేస్తే మనకి ఎంత వచ్చింది, 715 యూనిట్స్ అనేవి వచ్చాయి. అదే 715 యూనిట్స్ అనేవి ఎంటర్ చేసాము. తర్వాత ఈ మూడు యూనిట్లు యొక్క టోటల్ బ్యాలెన్స్ అనేది ఎంత ఉంది, 30,711. ఓకేనా, అదే 30,711 అనేది ఎంటర్ చేసాం. ఓకేనా, చివరిగా మనం కంపల్సరిగా ఆన్ జనవరి 31st క్లోజింగ్ స్టాక్ ఇన్ క్వాంటిటీ 715 యూనిట్స్ అండ్ వాల్యూ వచ్చేసరికి 30,711. ఓకేనా, ఈ విధంగా మనం ఏం చేయాలంటే ఫిఫో మెథడ్ ద్వారా స్టోర్స్ లెడ్జర్ అనేది ఫైండ్ అవుట్ చేసాం ఫ్రెండ్స్. ఈ విధంగా మనం ఫిఫో మెథడ్ అనేది ప్రిపేర్ చేయాలి ఫ్రెండ్స్. నేను అందుకే మీరు స్కిప్ చేయకుండా వీడియో చూడమంది. ఓకేనా, మీకు ఇన్ కేస్ అర్థం కాకపోతే మళ్ళీ చూడండి, నేను క్లియర్గా ప్రతి ఒక్క పాయింట్ అనేది నేను క్లియర్గా చెప్పాను. మీకు ఇంకా ఈ ఫిఫో మెథడ్ అనేది అర్థం కాకపోతే నాకు కామెంట్ చేయండి, లేకపోతే నా ఫేస్బుక్ ఐడి, నెక్స్ట్ ఇన్స్టాగ్రామ్ ఐడి కూడా నేను డిస్క్రిప్షన్లో ఇచ్చాను. మీరు అక్కడ నుంచైనా నాకు మెసేజ్ చేయొచ్చు, నేను కంపల్సరీగా రిప్లై ఇస్తాను. ఓకేనా, అలా కాదు నేను కామెంట్ చేస్తాను అంటే మీరు కామెంట్ చేయండి, నేను కంపల్సరీగా ప్రతి ఒక్కరికి నేను రిప్లై ఇస్తాను. ఓకేనా ఫ్రెండ్స్,
ఈ విధంగా మన ఫిఫో మెథడ్ అనేది కంప్లీట్ అయిపోయింది. నెక్స్ట్ లిఫో మెథడ్ అనేది చెప్తాను ఫ్రెండ్స్. ఈ లిఫో మెథడ్ అనేది రివర్స్ అనమాట, ఓకేనా? ఫిఫో మెథడ్కి రివర్స్, ఓకేనా? ఎనీవేస్ థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ డూ సబ్స్క్రైబ్ అవర్ యూట్యూబ్ ఛానల్ చేపూరి రాజేష్.